รึกษา เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหินด้วยความเคารพ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ รองเจ้าอาวาสวัดฝายหิน ตลอดจนถึงพระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกๆ ตนทุกองค์ เจริญสุข สวัสดี อุบาสกอุบาสิกา ญาติโยมสาธุชน ผู้แสวงหาซึ่งความพ้นทุกข์ทุกท่าน ขณะนี้ท่านกำลังติดตามฮับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ เวลา 5 นาฬิกา จนถึงเวลา 6 นาฬิกา เป็นเวลา 1 ชั่วโมง ดำเนินรายการโดยอาตมาภาพ อนาลัย พระวิปัสสนาจารย์ประจำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนญาติโยมทุกท่านสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ขออนุโมทนากับผู้อำนวยการท่านพระครูสมุห์วิศวัตร วรกิจโจ ไว้ ณ โอกาสตี้นี้ตวย สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ขออนุโมทนากับคุณโยมรัตดา อินตางาม เจ้าของสถานีไว้ ณ โอกาสนี้เช่นเดียวกัน และสถานีวิทยุกระจายเสียงทุกคลื่นตี้ทำการกระจายเสียงออกอากาศอยู่ ณ ขณะนี้ หรือฮับฟังได้ตามแต่ตี้ท่านนั้นจะได้สดับรับฟังกั๋นแต่ละตี้ ตลอดจนถึงในส่วนของเฟซบุ๊ก ตังไลน์ก็ดี โดยสาธุชนสามารถโทรเข้ามาฮ่วมในช่วงต๊ายของรายการได้ตี้หมายเลขโทรศัพท์ 096 680 6683 096 680 6683 สาธุชนญาติโยมทุกท่าน ธรรมชาติของคนเฮานั้นต้องก๋านทุกสิ่งทุกอย่างนั้นมาหาตั๋วเก่า และพยายามสรรสร้างสิ่งต่างๆ ตี้กึ๊ดว่าดีตี้สุดสำหรับตั๋วเฮา ก๋านตี้เฮาจะพัฒนาตั๋วเก่า หื้อไปเป๋นบุคคลตี้พิเศษสำหรับตั๋วเฮาหรือคนอื่น โดยก๋านยอมฮับจากผู้อื่นนั้นเป๋นเรื่องตี้ยาก แต่ก๋านพัฒนาจิตใจ๋ของตั๋วเก่า เพื่อตี้จะอยู่เหนือสิ่งต่างๆ อันเป๋นเหตุทำหื้อเฮาต้องคลายจากความตุ๊กข์ และก็ป๊นตุ๊กข์ไปในตี้สุดได้นั้น อันนี้ยากยิ่งกว่าขึ้นไป เมื่อเฮายังต้องต้วนเตียวอยู่ในวัฏสงสาร เฮาเกิดมาทุกๆ วันนี้ ยามใดเฮาถึงจะมีความสุข และพัฒนาศักยภาพตั๋วของเฮา หื้อเป๋นบุคคลตี้มีความสามารถและมีความสุข หันสัจธรรมของพระพุทธเจ้าต๋ามความเป๋นจริง วันนี้อาตมาภาพได้หยิบยกสิ่งตี้จะพัฒนาตั๋วของเฮาเนี่ย หื้อกับศรัทธาญาติโยมได้ฮับฟัง ซึ่งก็ไปปะบทเขียนของท่านผู้ฮู้ท่านนึ่ง ก็ได้เขียนไว้หันว่าเข้าท่าดี ก็เลยมานำเอาสิ่งเหล่าเนี้ยมาเป๋นก๋านสอนใจ๋หื้อกับศรัทธาญาติโยม ตลอดจ๋นเถิงเป๋นแนวตางในก๋านปฏิบัติ คนเฮานั้นจะพัฒนาตั๋วเก่าขึ้นมาได้นั้น สามารถเยียะได้ ก็ต้องอาศัยความเพียรพยายามและอดทน เพราะว่ามนุษย์เป๋นสัตว์ตี้ประเสริฐ และเป๋นสัตว์ตี้พัฒนาตั๋วเก่าได้ ทุกๆ วันตี้เฮาปะกับสิ่งตี้ดีพ่อง บ่ดีพ่อง แล้วก็เฮาฮู้สึกเป๋นตุ๊กข์กับมัน ปลงวางบ่ได้ ก็จะทำหื้อเฮานั้นบ่พัฒนาศักยภาพหรือชีวิตของเฮา โดยเฉพาะจิตใจ๋ แต่ถ้าเฮามีเก้าข้อต่อไปนี้แล้ว ความสุขก็จะเกิดขึ้นกับตั๋วเฮา สาธุชนลองฟังว่าเก้าข้อเนี่ย จะทำหื้อเฮาพัฒนาตั๋วเก่า แล้วก็ผ่อหันสัจธรรมความจริงแจ้งจอดขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้อย่างใด เปิ้นบอกไว้ว่าข้อตี้นึ่ง เฮาควรตี้จะฝึกตั๋วเก่าหื้อเป๋นคนนิ่งๆ แล้วก็อู้แต่สิ่งตี้ดี คือคนเฮาเนี่ย ฮู้อะหยังบางอย่าง หรือบางเรื่องบางราวแล้ว มักจะชอบตี้จะอู้จะวิจารณ์ โดยเฉพาะยิ่งเป๋นเรื่องราวของคนอื่นแล้วเนี่ย บางคนเนี่ยหูผึ่งเลยนะ โอ้ ตั๋วบ่ฮู้กา ข่าวเปิ้นเล่าเปิ้นลือกั๋นตึงบ้านตึงเมือง ไปอยู่เมืองไหน ประเทศใดอยู่เนี่ย ตกข่าวเนี่ยนะ มึงบ่ฮู้กา เปิ้นอู้กั๋นเต๋มบ้านเต๋มเมือง ปู๊นน่ะ เรื่องนั้นเป๋นอย่างอั้น เรื่องนี้เป๋นอย่างอี้ ไอ้นั้นเป๋นอั้น อีนี้เป๋นอี้ ก็เลยเป๋นตุ๊กข์ขึ้นมา ไอ้ต้นตอนตี้จะอู้น่ะ หรือใค่ได้ฮู้น่ะ โอ้ย มันใค่ฮู้แต๊ ใค่ฮู้ว่าเนาะ พอใผบ่อู้หื้อฟังนี่มันตึงนอนบ่หลับละ แต่พอได้ฮู้ละกำนี้แตนตี้ว่า เออ ก็เรื่องของเขาอะเนาะ บ่หันจะเกี่ยวกับเฮาเลย กำอั้นก็ว่า เออ ก็จ้างมันเต๊อะ มีแต๊บ่มีแต๊ก็บ่ฮู้อะ นี่นะ กำอั้นก็ ถ้ามีแต๊ก็ เอ้า มันก็ของเขา บ่ใจ้ของเฮา มันจบเมื่ออี้น่ะดีนะโยม แต่มันบ่อั้นน่ะ ปู๊น ก็เดี๋ยวไปตี้กาดปู๊นน่ะนะ หอกระจายข่าวกั๋นนะ เรื่องราวต่างๆ ปะโธ่ ตั๋วบ่ฮู้อะหยังนะ กำนี้ก็หูผึ่งเป๋นหูจ๊างละกำนี้นะ ก็ฟังกั๋นเป๋นหมู่เป๋นจุม โอ้ อย่างอั้นกา อย่างอั้นกา นะ แล้วก็แม่กั๋นเข้าไปนี้ หั้นหน้อยนี่หน้อยนะ ไปอู้ก็เป๋น มีหน้อยก็หื้อเป๋นนัก เรื่องอะหยังก็ต๋ามญาติโยมตังหลาย ถ้าเฮาฝึกตี้จะเป๋นคนนิ่งๆ เป๋นคนนิ่มๆ ไว้นะ ฮู้เรื่องราวอะหยังก็ดักไว้เหียพ่อง มันก็เป๋นก๋านดี บ่วุ่นวายนะ แล้วบ่กองว่าเล่าคนอื่นนะมันม่วน แต่เล่าตั๋วเก่าบ่มีเนาะ ใผเล่าตั๋วเฮา เฮายังบ่ชอบแต๊ เป๋นธรรมชาติมนุษย์นะ อย่างอี้นะ หรือแม้แต่เรื่องราวบางอย่างมันจะถูกพ่องจะผิดพ่องก็ต๋าม บางอย่างก็เปิ้นบอกว่าบ่ควรตี้จะไปอู้นักนะ เพราะก๋านอู้นักล้ำไปเนี่ย ก็จะเยียะหื้อเฮาเนี่ย จิตใจ๋มันตกต่ำลง แล้วก็เสียหายแก่ตั๋วเก่า คนบางคนเนี่ย เปิ้นมองตั๋วเก่าว่าเป๋นคนตี้สูง หรือว่าดีงาม มีศีลธรรมน่าเจื้อถือ แต่เมื่อใดเอาคนอื่นนะ มาเล่าในตางเสียๆ หายๆ ว่าหื้อคนอื่นวิจารณ์แล้วเนี่ย บางครั้งคนตี้เปิ้นได้ฮับฟังเปิ้นก็อาจจะผ่อคนคนนั้นไปแหมแบบนึ่ง หรือว่าตั๋วเฮาเนี่ยนะ แตนตี้ว่าจะผ่อว่า เออ เป๋นคนตี้เข้าใจ๋คน แล้วฮู้อย่างหลายๆ อย่าง ก็อาจจะถูกมองว่าเป๋นคนอย่างนั้นอย่างนี้ไปนะ เฮาก็ต้องฝึกหื้อตั๋วเก่านั้นเป๋นคนตี้บ่ตื่นตูม เป๋นคนตี้นิ่มๆ นะ ฮู้ไว้ก็เก็บไว้เหียนะ ก็แล้วไป ก็จะนำปาหื้อเฮาพัฒนาจิตใจ๋ พัฒนาศักยภาพชีวิตของเฮาหื้อดีขึ้นได้ ความสุขก็จะตวยมา ข้อตี้สองเปิ้นบอกว่าหื้อเฮาฝึกเป๋นคนสบายๆ นะ ฝึกเป๋นคนสบายๆ เหียพ่อง คือคำว่าสบายๆ ในตี้นี้บ่ใจ้หมายความว่าเป๋นคนตี้ขี้คร้าน ความหมายอาตมาก็คือว่า มันเปรียบไปเนี่ย ชีวิตคนเฮามันมีอยู่สองเส้น เส้นนึ่งเนี่ยมันตึงเกินไป พุทธเจ้าก็ทรงตรัสว่ามันเป๋นอัตตกิลมัฏฐานุโยคนะ เคร่งครัดล้ำไป แหมสายนึ่งก็คือกามสุขัลลิกานุโยค คือหย่อนยาน ขี้คร้านเกินไปแหม เปิ้นหื้อเฮาใจ๊ชีวิตแบบคำว่าสบายๆ ในตี้นี้ก็คือว่า บ่หื้อเฮาไปยึดติดนะ กับสิ่งต่างๆ ตี้มันกึ๊ดว่าต้องสมบูรณ์แบบ ทุกอย่างมันต้องถูกหมดนะ ถ้าคนเฮาเนี่ย อันนั้นก็จะต้องถูก อันนี้ก็จะต้องถูก คนเป๋นเจ้านายก็จะต้องเป๊ะกับระเบียบนะ เป๋นระเบียบเรียบร้อยทุกอย่างนะ อันนี้จะต้องถูกต้องนะ อันนี้บ่ถูก บ่ได้นะ จะต้องทำงานออกมาแล้วนะ เขียนจะไปหื้อมันผิดมันพลาด เมื่อเกิดความผิดพลาดก็ถูกตำหนิติเตียน หรือว่าว่าหื้อลูกน้อง อย่างชนิดตี้ว่าคุณจะพลาดบ่ได้ อย่างอั้นมันก็เกินไป ก๋านตี้เฮาฮู้จักตี้จะเป๋นคนหื้ออภัยนะ แล้วก็ความสบายนี้จะเกิดขึ้นกับเฮา คนเฮาบ่มีอะหยังจะสมบูรณ์แบบ แม้แต่นิ้วคนเฮามันก็ยังบ่เต้ากั๋นนะ เปิ้นว่านะ ห้านิ้วเนี่ยแตกต่างกั๋น เฮาจะเอาลูกคนนั้นมาเปรียบลูกคนนี้บ่ได้ ไอ้คนนั้น โอ้ ยังมาดีแต๊ว่า ก๋านเอาลูกมาเปรียบกั๋นนี่ก็ยังว่าแย่ แต่ตี้แย่ไปกว่านั้น อาตมาเกยได้ยินนะ วัยรุ่นตี้เป๋นลูกหลานคนบ้านเฮาเนาะ เขาก็มาอู้หื้อฟังว่า เออ ป้อแม่มักจะเปรียบเทียบนะ เปรียบเทียบตั๋วเฮานะ กับคนตี้เป๋นเปื้อนนะ ยังบ่พอว่าเปื้อนนะ เป๋นคนอย่างอั้นอย่างอั้น ดีแบบนั้น ดีแบบนี้นะ แต่ว่าละอ่อนคนนั้นก็บอกว่า หึ อี่ป้อบ่ฮู้อะหยังอะนะ ว่ามันเป๋นคนอย่างใด ต่อหน้ามันก็หาดีอะ ลับหลังนี่เฮาฮู้หมดอะ เฮาบ่ว่าบ่ได้นะ อันนี้ก็เป๋นลักษณะตี้ ก๋านตี้เฮาจะไปผ่อคนนะ ในฝ่ายเดียวหรือสิ่งเดียว แล้วก็มาเปรียบเทียบกั๋น มันก็เป๋นสิ่งตี้บ่ได้เนาะ คนเฮามันบ่มีความสมบูรณ์แบบ สมบูรณ์พร้อมทุกๆ สิ่งทุกอย่าง คนนึ่งอาจจะมีดีอย่างใดอย่างนึ่งนะ เฮาคบใผ อู้จ๋ากับใผคนนั้น ไปเซาะหาความสมบูรณ์แบบบ่ได้ บ่ว่าคนใดก็ต๋าม ญาติโยม เว้นแต่พระอรหันตเจ้าต้านน่ะ มีความสมบูรณ์แบบ พุทธเจ้าน่ะ สมบูรณ์แบบที่สุดนะ ความสมบูรณ์ของพระพุทธเจ้านี่ เรียกว่าสมบูรณ์แบบ 100% เลยก็ว่าได้นะ เพราะว่าหยัง เพราะว่าแม้แต่สงฆ์สาวกของพระพุทธเจ้าเนี่ย ก็มีความสมบูรณ์แบบ แต่บ่ได้เป๋นความสมบูรณ์แบบตี้เรียกว่ายอดเยี่ยมนะ นั่นก็เพราะว่าบางครั้งกิเลสอาสวะหมดไปในจิตใจ๋ แต่ว่าตัด เปิ้นฮ้องว่าวาสนาบ่ได้ ทีนี้พอมาอู้เถิงเรื่องวาสนาเนี่ยโยม บางคนอาจจะงงก็ได้ว่า เฮ้ย วาสนา มันแปลว่าคนตี้ทำบุญบารมีมาเก่า แล้วก็ร่ำรวยจะเยียะหยังก็สมใจ๋ บ่ใจ้กา อันนั้นมันเป๋นความหมายของจาวโลกนะ คนตี้หื้อความหมายกำว่าวาสนาอย่างพระพุทธเจ้าก็บอกว่า นิสัยเดิมตี้ตัดบ่ขาด หรือเฮาจะฮ้องกั๋นเป๋นภาษาของเฮาคือสันดาน อย่างเปิ้นว่าสันดอนมันขุดได้ สันดานมันขุดบ่ได้ ก็มีเรื่องเล่าในเรื่องของพระสารีบุตรนะ เป๋นเถิงอัครสาวกเบื้องขวาของพุทธเจ้าเนี่ย ได้ฮับก๋านยอมฮับว่าเป๋นผู้มีปัญญานัก มีอุบาสกผู้นึ่งนี่ก็หันว่าตุ๊เจ้านี่จะต้องเป๋นคนเรียบร้อย และยิ่งเป๋นอัครสาวกซ้ายขวา มาผันใส่พระสารีบุตรนะ ซึ่งเป๋นอัครสาวกเบื้องขวาของพุทธเจ้า ก็ยิ่งใค่หันความสมบูรณ์แบบ คือพระสารีบุตรเนี่ย โดยธรรมชาติเนี่ย เปิ้นอยู่ไหน เปิ้นอยู่บ่นิ่ม ญาติโยม เปิ้นอยู่บ่นิ่ม กำเดียวก็เกาหั้น กำเดียวก็เปียนี่ เดี๋ยวก็นั้นหน้อยนี่หน้อย เวลาเดินก็บ่เรียบร้อย เป๋นระเบียบกับเปิ้นนะ กระโดดข้ามพ่องนะ ขยิงขาพ่อง อย่างอั้นอย่างอี้ ก็ โอ้ ก็พระอรหันต์นะอย่างนะ นะ ก็ตำหนิติเตียนพระอริยเจ้าอย่างพระสารีบุตร จ๋นความนั้นทราบไปเถิงพระครรภ์นะ ของพระพุทธเจ้า พระพุทธองค์ก็ทรงตรัสบอกหื้ออุบาสกว่าบ่ต้องไปตำหนิสารีบุตรอะนะ แม้ว่าสารีบุตรจะมีอาก๋านลักษณะอยู่บ่นิ่มเนี่ย ก็ด้วยว่าตัดวาสนาบ่ขาด คืออดีตชาติล่วงมาแล้ว 500 ชาตินั้นเกยเกิดเป๋นลิง อุปนิสัยก็เลยอยู่ตี้ไหนบ่นิ่ม แต่ว่าจิตใจ๋นั้นเป๋นผู้ตี้มีจิตใจ๋อันบ่มีอาสวะกิเลสหลงเหลือแล้ว เป๋นกัลยาณธรรมตี้คนตังหลายควรเข้าหา เป๋นเสนาบดีธรรมตี้คนตังหลายควรจะฟังธรรมและพิจารณา อย่างนี้เป๋นต้น เนี่ย ศรัทธาญาติโยมตังหลาย บางครั้งก๋านตี้เฮาปะคนใดคนนึ่งนี่ อาจจะเป๋นคนตี้แต่งตั๋วมอซอ หรืออาจจะเป๋นคนตี้อู้บ่ใค่เก่ง อู้ปากบ่ม่วน ก็เพราะว่าอุปนิสัยของเปิ้นในก๋านสะสมสั่งสมมาอดีตมันนัก อาตมาปะคนบางคนนี่อู้บ่เก่งนะโยม แล้วเปิ้นก็พยายามตี้จะอู้ อู้หื้อมันเพราะ อู้หื้อมันม่วน อู้หื้อมันดี แต่คนคนนี้ก็พยายามแล้วนะ เปิ้นพยายามแล้วปรากฏว่าเปิ้นอู้บ่เป๋น แล้วก็ฮู้สึกว่าขัดข้อง คับข้องใจ๋นะ ก็อาตมาก็เลยบอกว่าคนเฮาเนี่ย ถ้าเฮาจะฝึกตั๋วเก่าเนี่ย ในตี้สุดเมื่อมันฝึกได้ยากนะ เฮาก็เป๋นต๋ามสภาวะธรรมชาติของเฮา แต่สิ่งนึ่งตี้เฮาจะต้องยอมรับนั่นก็คือว่าคนรอบข้างเนี่ย เปิ้นจะมองเฮาอย่างใด ก๋านตี้เฮาเป๋นคนธรรมชาติเนี่ย เป๋นคนอู้ม่วนจ๋าหวาน คนก็จะยินแปงฮักใคร่ เพราะคนเฮาชอบคนอู้ม่วน แต่ขณะเดียวกั๋นอู้ม่วนแล้วก็ต้องจริงใจ๋ตวยนะ บ่อั้นจะก๋ายเป๋นว่าปากหวานและก้นส้มไป ทีนี้บางคนนั้นอู้บ่ม่วน แต่ออกมาจากจิตใจ๋ อันนี้ก็เป๋นคนเปิ้นฮ้องว่าขวานผ่าซาก แต่ว่ามีความจริงใจ๋เนี่ย คนบางคนบางท่าน ถ้าบ่ได้ผ่อเลิกเข้าไปก็อาจจะบ่ใค่คบค้าสมาคมเต้าใด แต่ถ้ายิ่งอู้บ่ม่วนแล้วตวย ยิ่งบ่มีความจริงใจ๋ อันนี้ยิ่งแล้วใหญ่นะ ฉะนั้นแล้วถึงแม้ว่าจะอู้ม่วนหรืออู้บ่ม่วนก็ต้องมีความจริงใจ๋ อันนี้เฮาก็ต้องยอมรับได้ในสิ่งตี้เกิดขึ้น เพราะฉะนั้นคนเฮามันบ่มีความสมบูรณ์แบบนะ ฉะนั้นคนเฮาต้องฝึกเป๋นคนตี้สบายๆ มองโลกทุกสิ่งทุกอย่างว่ามันมีความพร่องเป๋นนิจ พุทธเจ้าทรงตรัสไว้อย่างนั้น บ่มีอะหยังจะสมบูรณ์ โยมก็บ่สมบูรณ์ อาตมาก็บ่สมบูรณ์แบบ ต้องมีสิ่งตี้ขาดเหลือไปนะ สิ่งนั้นโดดเด่นเหลือเกิน แต่หำข้อนึ่งเนี่ยมาด้อย แต่ว่าคนเฮามันบ่เหมือนกั๋นเนาะ อย่างดาราบางท่านบางคน โอ้ กล้ามใหญ่นะ ช่วงนี้เนี่ยเปิ้นจะมีก๋านฉีดยาเนาะ ก็คือก๋านฮับวัคซีนเนี่ย พอหันดาราบางท่านเนี่ย โอ้ ตั๋วใหญ่ กำยำ พออย่างทหารหุ่นดีนะ เวลาไปปะเข็มนี่หุยจ้องๆ กั๋นน่ะ กั๋วเข็มนี่หว่า น้อยเดียวบ่ดาย ปวดหัวเปิ้นยับกั๋นเต็กปูดเต็กแมน กั๋วนะ กั๋วเข็ม เป๋นว่าอย่างอั้นก็มีนะ คนเฮามันก็บ่แน่เนาะ คนเฮามันบ่มีอะหยังสมบูรณ์แบบไปทั้งหมด ฉะนั้นก็ผ่อทุกสิ่งทุกอย่างต๋ามความเป๋นจริง แล้วชีวิตเฮามันจะบ่เป๋นตุ๊กข์เนาะ ข้อตี้สามเปิ้นบอกว่า ฝึกตั๋วเก่าหื้อป๊นจากความเป๋นทาสของเงิน คำว่าความเป๋นทาสของเงินเนี่ย ก็คือว่าเฮาเนี่ยจงเป๋นนายของเงิน จะไปหื้อเงินเป๋นนายของเฮานะ แล้วก็ฮู้จักปอเปียง คนบางคนหันเปิ้นมีบ้านหลังใหญ่ ตั๋วเก่าก็ใค่มี มันเป๋นธรรมดาเนาะ แต่ว่าก๋านตี้เฮามีแล้วเฮาก็ต้องผ่อตั๋วเก่าเฮาตวยนะ บ่ใจ้ว่าไปกู้หนี้ยืมสิน เข้าต๋ำฮาว่าบ่มีหนี้ก็บ่มีหน้า อันนี้อาตมาอาจจะอู้ตรงไปหน้อยโยม แต่มันเป๋นเรื่องแต๊โยม คือสังคมคนเหนือเฮาเนี่ย มันยอมฮับกั๋นในเรื่องของความศิวิไลซ์ หรือว่าฐานะตางก๋านเงิน หรือฐานะตางความเป๋นอยู่ หลายๆ คนตี้อาตมาหันเนี่ย ขี่รถก๋ายไปตังบ้าน หมู่บ้านนั้น หมู่บ้านนี้ โอ้ หมู่บ้านเปิ้นใหญ่เนาะ เปิ้นอุ่นหนาฝาคั่ง ก็มี ถือว่าเป๋นปฏิรูปประเทศเนาะ วัดนี้เนี่ย เจ้าอาวาสเปิ้นก็จะต้องได้ฮับก๋านบำรุงพระสงฆ์องค์เจ้าเนี่ย วัดวาอารามก็คงจะเจริญดีเนาะ นี่นะ โยมตี้อยู่หมู่บ้านนั้นก็ขับรถไปส่ง เปิ้นก็อู้ฟัง ก็บอกว่า เออ บ้านน่ะหางามน่ะต้านเหย แต่ว่าบ้านตี้งามนี่ก็ เตื้อก็ไปกู้ไปยืม ธ.ก.ส. พ่อง ยืมธนาคารพ่อง ธนาคารอื่น แล้วก็จะต้องมีก๋านจำนองจำนำอย่างหลายอย่าง หรือหื้อได้มาซึ่งเงินเนี่ย แล้วก็มาสร้างบ้านแข่งกั๋น ซื้อรถแข่งกั๋น ก็เพื่อแสดงถึงรสนิยม หรือว่าความมีฐานะตี้สูงส่ง คนตังหลายเนี่ยจะบ่ถูกดูหมิ่นดูแควน เอ๊ะ อาตมาผ่อพิจารณาแล้วเนี่ย ก็น่าหันใจ๋เปิ้นนะ คือสังคมเนี่ย ถ้าถูกสังคมลงโทษ คำว่าสังคมลงโทษ หรือว่าสังคมเนี่ยหื้อก้านิยมตี้ผิดๆ คนตี้ในสังคมตี้อยู่นั้นจะเป๋นตุ๊กข์นัก เหมือนกับบ่ได้ฮับก๋านยอมฮับ สังคมใดตี้ยกย่องความปอเปียงปอดี สังคมนั้นจะอยู่อย่างเป๋นสุข แต่สังคมใดตี้ยกย่องหื้อก้าของกำว่าเงินเนี่ยมาเป๋นอันดับแรก ยิ่งกว่าความดีนะ คนเหล่านั้นก็จะหันแค่เปลือกเต้าอั้น แล้วก็จะปากั๋นบ่มีความเปิงปอใจ๋ในตั๋วเก่านะ จะบ่มีความยินดีปอใจ๋ในสิ่งตี้ตั๋วเก่ามี จะหื้อก้าของกำว่าเงิน แล้วเฮาก็จะบ่ฮู้จักกำว่าปอเปียง เมื่อบ่ฮู้จักปอ ความตุ๊กข์นั่นแหละ มันจะก่อตั๋วนักขึ้นนักขึ้น จะต้องกู้หนี้ยืมสินมาหื้อได้นะ พอได้แล้วก็จะต้องผ่อน ต้องทำหลังสู้ฟ้าหน้าสู้ดิน แม้ว่าจะทำเป๋นมนุษย์เงินเดือน หรือทำงานอยู่ในคอมพิวเตอร์อันใดก็แล้วแต่ จะต้องพยายามหาเงินมาหาหื้อได้ พอได้แล้วปุ๊บก็ต้องเอาไปหื้อเปิ้นเหีย อย่า เฮาเบิกความสุขในอนาคตมาใจ๊ อาตมาว่าถ้ามันบ่จ๋ำเป๋นเนี่ย เฮาก็ควรตี้จะหื้อก้าสังคมยกย่องความดีมากกว่าสิ่งภายนอก ญาติโยมตังหลาย ถ้าเฮาจ้วยกั๋นเชิดชูคนตี้มีศีลธรรมนะ เฮาก็จะได้คนตี้มีศีลธรรมอยู่ในสังคม ตี้อู้มาอย่างเอี้ย ความปอเปียงปอดีของอาตมาภาพบ่ได้ห้ามว่าบ่หื้อเฮารวย แต่หื้อเฮาปอใจ๋ในสิ่งตี้ตั๋วเก่าเฮามี จ๋นเฮาบ่เป๋นทาสของเงินล้ำไป ญาติโยมตังหลาย ถ้าอย่างมันเกินไปแล้วเนี่ย เฮาจะเป๋นตุ๊กข์ เฮาบ่มี เปิ้นมีรถเก๋งกั๋นงาม ก็เฮาก็มีรถกระบะ มันก็ไปได้เหมือนกั๋นนะโยม แม่นก่อ มันก็เถิงเหมือนกั๋นลอ เปิ้นแอร์เย็นฉ่ำ เฮาอาจจะมีแอร์ลม ก็เฮาก็กึ๊ดแหมว่า เออ ลมก็ดีเหมือนกั๋นนะ มันก็เป๋นธรรมชาติดี เปิ้นอาจจะมีรถเหมาะๆ งามๆ นะ หรือว่าเป๋นบ้านหลังใหญ่หลังโต ติดแอร์ โอ้ ผ่อสองสามจั๊น ปะโถ งามอย่างคฤหาสน์ เฮาก็พิจารณาอยู่บ้านหลังน้อยก็บ่เป๋นหยัง ก็หลับได้เหมือนกั๋น เปิ้นจะมีเถิงปู๊นน่ะ เป๋น 50 ตารางเมตรปู๊น แต่ว่าเฮามีแค่ 4-5 ตารางเมตร ห้องน้อยๆ แต่ก็ถามว่าเปิ้นมีเป๋น 50 ตารางเมตร เปิ้นไปนอนเถิง 50 ตารางเมตร ก็บ่นอนนะ นอนแหมน้อยเดียว ห้องนึ่งก็ประมาณ 4 คูณ 4 เมตร เป๋นอย่างนัก อย่างเงี้ยเป๋นต้น เตียงก็กว้างศอกยาววาหนาคืบ อย่างเปิ้นว่า ก็เป๋นลักษณะแบบเนี้ย ญาติโยม มันก็นอนหลับได้เหมือนกั๋น บ่แน่คนตี้มีพื้นตี้ของห้องเนี่ยกว้างเถิง 50 นะ ตารางเมตรก็ดี อาจจะนอนบ่หลับก็ได้ เป๋นตุ๊กข์อยู่ในคืนนั้น ต่างจากคนตี้มีห้องเก่าๆ นะ อย่างสายัณห์มันว่าห้องนอนคนจนนั่นน่ะ น้อยใจ๋ตั๋วเก่านั่นน่ะ สาวได้บ่แลบ่เหลียว แต่ถ้าเฮานอนแล้วมันมีความสุขเนี่ย ญาติโยม มันก็ดีเหมือนกั๋นเนาะ ดีกว่าคฤหาสน์ราคาเป๋นหลายร้อยหลายปันล้าน อันนี้ก็ฝากหื้อกึ๊ด ญาติโยมตังหลาย เนี่ย ถ้าเฮาฮู้จักตี้จะปอเปียงนะ บ่เป๋นทาสของเงินแล้ว เฮาจะมีความสุข ข้อตี้สี่ ฝึกอยู่กับปัจจุบันนะ คนเฮาต้องอยู่กับปัจจุบันนะ ญาติโยม เปิ้นบอกว่าเมื่อใดก็ต๋ามตี้เฮามีความหดหู่ หดหู่คือเศร้าอกเศร้าใจ๋เนี่ย เฮาก่ำลังหาอยู่กับอดีต เออ เฮาเก็บเอาเรื่องในอดีตมาเป๋นกั๋นกู้คนอะ ญาติโยม อาตมาก็เป๋น คนนั้นคนนี้ก็เกยเป๋นกั๋น คือบางสิ่งบางอย่างมันล่วงเลยไปแล้วนะ ล่วงเลยไปแล้ว พอมันมากึ๊ดแหมกำนี้ เอ๊ะ บางทีก็กิ๋นแหนงใจ๋นะ ตี้ได้เยียะลงไป บ่น่าจะไปด่าไปว่าเลยเนาะ บางเตื้อก็ฮู้สึกว่า เอ๊ะ หยังเบียดเบียนเฮาอย่างอี้นะ มันบ่น่าจะใจ้ หรือกำมันก็ โอ้ กิ๋นแหนงแต๊ บ่น่าจะไปเยียะไปทำแบบนั้นอย่างอั้นอย่างอี้ เกิดแล้ว กึ๊ดมาแล้วก็หดหู่ใจ๋ บ่สบายใจ๋ขึ้น อันนี้เปิ้นฮ้องว่าอยู่กับอดีต แต่เมื่อใดตี้กึ๊ดว่า เอาละ ข้าจะเยียะใดเนี่ยนะ อี่แม่จะเดือดหัวเหียก้า อี่ป้อจะว่าหื้อ จ๋าบ่ดีป้อละอ่อนก็จะเดือดหัว เมียสตางค์เงินทอง หรือกำมันก็ฝ่ายจายก็กึ๊ดว่า โอ้ ขับรถมาเอามาจนก่อไม้ เมียจะด่าหัวกำเนี้ย บ่เมียเข้าบ้านนี่บ่ได้ บ้านแตกแน่ๆ ด่าหัวเฮาว่ากิ๋นเหล้าเมายา เอารถไปจนนั่น ไปตุ๊บหั้นต๋ำนี่นะ ขับรถมาดีๆ ต๋าก็บ่ใค่หันทีเหีย ไฟก็บ่ใค่หัน เบรกกะทันหัน ไปจนเข้าใส่ ไปขูดเข้าใส่ ขูดใส่หยังบ่ขูด ขูดใส่รถวอลโว่ ธัมโมสังโฆเหียเต๊อะนะ เฮามันรถเครื่องกิโลเหีย ต๋ายละ ขีดน้อยเดียว ธัมโมสังโฆ รถยุโรป รถนอก เงินเดือนเฮายังได้บ่เต้าเยียะ กึ๊ดไปกึ๊ดมาเป๋น 3-4 เดือนปู้นนะ กว่าจะเซาะหาเงินแต่ละวันละวันมาเปาะได้ เฮายิ่งบ่ใจ้เป๋นมนุษย์เงินเดือนเข้าไป หาเจ๊ากิ๋นค่ำ โอ้ย ต๋ายละ สุมาเต๊อะ หื้อได้เอาตี๋นเข้ากายหน้าผากอย่างเขาว่านั้น อันนี้ก็เลยก๋ายเป๋นความกังวลตี้เกิดขึ้นนะ ทุกสิ่งทุกอย่างตี้เฮาวาดไว้ บางสิ่งบางอย่างมันอาจจะบ่เป๋นอย่างอั้นก็ได้นะ เฮาต้องอยู่กับปัจจุบัน เปิ้นว่า แล้วเฮาจะมีความสุข กำว่าปัจจุบันก็คือ อดีตตี้ผ่านมาแล้วก็จ้างมัน มันผ่านมาแล้วนะ มันแก้ไขหยังบ่ได้อะนะ มันเป๋นตุ๊กข์ เฮาก็ป่อยมันไปเหีย มันผ่านมาแล้ว คนเฮามันเป๋นตุ๊กข์ เพราะว่าเฮาเก็บมากึ๊ดอะ ถ้าเฮาบ่กึ๊ดก็บ่เป๋นตุ๊กข์ ขณะเดียวกั๋นก็บ่ต้องไปกังวล อะหยังจะเกิดก็เกิด เฮาเยียะปัจจุบันหื้อดีตี้สุดเหียก่อน เมื่อเฮาทำดีตี้สุดแล้ว มันออกมาบ่ดีอย่างใดก็เฮาทำเต็มตี้แล้วอะนะ ใผจะมาตำหนิติตายเฮาได้อะ ในเมื่อความสามารถและสิ่งตี้เฮาเยียะมันเป๋นอย่างนี้นะ อันนั้นก็อยู่กับปัจจุบันและเยียะหื้อดีตี้สุด เฮาก็จะมีความสุขได้ เปิ้นว่า ต่อมานี่ก็ข้อตี้ห้า ฝึกเข้าใจ๋ธรรมชาติ กำว่าเข้าใจ๋ธรรมชาติในตี้นี้ก็คือ เปิ้นหื้อเฮาเนี่ยเข้าใจ๋ว่าทุกสิ่งทุกอย่างนั้นบ่เตี้ยงแต๊แน่นอน ก็เดี๋ยวมันก็ผ่านไปอะ คือคนเฮานี่เวลาปะกับความตุ๊กข์เนี่ย ตุ๊กอกตุ๊กใจ๋แล้วเนี่ย เฮาบ่เข้าใจ๋ เฮาบ่เข้าใจ๋ว่าสิ่งเหล่าเนี้ยมันเกิดขึ้นแล้ว แล้วก็จ๋มอยู่หั้นว่า กูหยังมาตุ๊กแต๊ตุ๊กว่า คนอื่นเปิ้นหยังมามีความสุข หยังมาใค่หัวกั๋น หยังเป๋นม่วนงันสันเล้า เฮานี่อยู่ตี้ไหนนี่ก็หน้าชื่นอกตรม เข้าคนน่ะบ่ยิ้มแย้ม เปิ้นก็จะว่าหื้อ ก็เลยยิ้มไปอั้นนะ ยิ้มแย้ๆ ยิ้มบ่งาม แล้วก็ตั๋วเก่าก็เป๋นตุ๊กข์นะ เป๋นตุ๊กข์ในใจ๋ อู้ใผก็บ่ได้ อันนี้ แล้วก็บอกตั๋วเก่าว่าเฮาจะอยู่อย่างเอี้ย เป๋นตุ๊กข์อย่างอี้ เมื่อใดจะได้ป๊นอยู่อย่างอี้ ถ้าเฮาเข้าใจ๋แล้วเนี่ยโยม เฮาจะฮู้ว่าคนเฮามันบ่ได้มีความตุ๊กข์อย่างเดียว มันมีความสุขตวย วันนี้เฮาตุ๊กข์ ตุ๊กข์ก๋าย ตุ๊กข์ใจ๋ เฮาอาจจะบ่ได้บ่มีเหมือนเปิ้น เฮาอาจจะประสบความบ่ม่วนใจ๋ ลูกเต้าเหล่าหลานบ่เป๋นดั่งใจ๋ คนนั้นก็เป๋นศัตรู๋กับเฮา คนนี้ก็บ่หวังดีกับเฮา บ่เข้าใจ๋เฮา สักวันนึ่งเนี่ย สิ่งเหล่านั้นมันก็จะผ่านไป เพราะทุกสิ่งมันเป๋นอนิจจัง มาผ่อแล้วแก้ไขหยังบ่ได้สักอย่าง โอ้ย เฮาเยียะได้ดี บ่ต้องบ่เป๋นหยังโยม วันเวลามันจะเปลี่ยนแปลงของมันเองนะ มันจะก้อยแก้ไขตั๋วของมัน ทุกสิ่งทุกอย่างมันบ่มีอะหยังจีรังยั่งยืน มีตุ๊กข์ก็ต้องมีสุข ขณะเดียวกั๋นเมื่อเฮามีความสุข ก็หื้อยั้งใจ๋เฮานะ จั้งใจ๋เฮาว่า เออ ความสุขมันก็บ่เตี้ยง ก็เดี๋ยวความตุ๊กข์มันก็จะมีขึ้นมาแหมเป๋นธรรมดา อย่างอี้เป๋นต้นนะ เฮาจะขึ้นจื้อว่าเข้าใจ๋ธรรมชาติ ความสุขความตุ๊กข์ แล้วเฮาจะอยู่เหนือสิ่งเหล่านี้ได้ หก ฝึกเป๋นคนบ่สะสม คนเฮานี่มันชอบสะสมโดยธรรมชาตินะ มันขอเข้าหาตั๋วเก่า อย่างอาตมาอู้สัปดาห์ตี้แล้วโยมนะ คือก๋านตี้เฮาสะสมอะหยังก็แล้วแต่ มันบ่มีกำว่าสะสมหยังแล้วบ่ถือว่าเป๋นภาระนี่บ่ใจ้ คือเปิ้นบอกว่าสะสมอะหยังนักเข้านักเข้าแล้วมันเป๋นภาระ ก็แต๊น่ะโยม ญาติโยม มีอะหยังนักเข้านักเข้า ซื้อนั่นซื้อนี่ บางคนเนี่ยชอบช้อปปิ้ง โดยเฉพาะสุภาพสตรีตังหลายนะ ไปซื้อเสื้อซื้อผ้า ป้อจายก็บ่น้อยหน้าเนาะ สมัยนี้นะ ไปเหมือนกั๋นนะ คนเฮาแต่งย่องกั๋นหมดลอนะ ใผก็ใค่แต่งใค่ย่อง อันนี้ก็บ่ว่ากั๋น ถ้ามีเงินมีทองนะ แต่ว่าถ้ามันมีนักเข้านักเข้าจ๋นเกินความปอดี แล้วบ่ยอมตี้จะระบาย หรือว่าเอาไปทำสิ่งหื้อมันเป๋นประโยชน์นะ มันก็จะก๋ายเป๋นความตุ๊กข์ บางคนก็นะ ต้องตุ๊กข์ ต้องได้ดูแลผ่อกอย ซื้อสิ่งนั้นสิ่งนี้มาก็บ่ได้ใจ๊ แล้วก็เอาละไว้ ขี้ฝุ่นเบ้อไว้นะ ก็ต้องมาเจ็ดมาทำความสะอาดกั๋นใหม่ แล้วเวลาใผมาเปียมายุบมากำแหนะ จะไปกำอะ เออ มันเป๋นฮอยนะ ก็เป๋นตุ๊กข์นะ ตุ๊กข์จากก๋านสะสม เวลาจะล็อกบ้านล็อกจองไว้ คนตี้บ่ใค่มีหยังอะ สังเกตต้อง มันจะมีหยัง จะมันเต๊อะนะ ล็อกเหียหน้อย ต่อหื้อมันงัดเข้าไปมันก็บ่มีหยังนะ บ่เดือดร้อนนะ สบายใจ๋ไปตังหน้าเวิร์กเวิร์ก โอ้ย กูสบายใจ๋ แต่เมื่อใดในหั้นเนี่ยมันมีแก้วแหวนแสนสิ่ง มีเงินมีคำ บ่ยอมเอาไปฝากนะ เอาไว้หั้นนะ เป๋น 2-3 หมื่น เตื้อเป๋นแสน จ๋าบ่ดีก็มีทีวี ตู้เย็น นะ มีทุกสิ่งทุกอย่าง คอมพิวเตอร์มีหั้น กั๋วแล้วกำเนี่ย ไปไหนก็กั๋ว เฝ้าอยู่หั้นน่ะ เป๋นผู้สมเฝ้าทรัพย์ ไปไหนกับเปิ้นบ่ได้ ตั๋ว ไปวัดก็ไป มีใผเฝ้าบ้านนะฮะ ก็อี้ใดมันเอา ก็มันมีของอะเนาะ เออ แล้วไปไหนก็บ่ได้ ตั๋วไปจ้วยงาน งานแต่งงาน เออ บ่ไปแล้ว มีใผอยู่บ้านนะ เออ เปลี่ยนกั๋นไปคน บางคนก็ไปกู้ก็บ่ได้นะ จะล็อกห้องไว้เหียตั้งแต่ตั๋ว ล็อกห้องไว้ก็ดีลอ ก็บ่ยอมตี้จะล็อก กั๋ว ก็เลยก๋ายเป๋นภาระนะ ทุกสิ่งทุกอย่างถ้าเฮายึด ยึดไว้น่ะ สะสมไว้นักๆ แล้วมันเป๋นภาระหมด ญาติโยม บ่มีอะหยังบ่เป๋นภาระ เว้นแต่ความดี เปิ้นว่า ทำความดีนักๆ อันนั้นมันบ่เป๋นภาระ เจ็ด ฝึกผ่อตั๋วเก่าหื้อน้อยเข้าไว้ คือคนเฮาเนี่ยมันโดยธรรมชาติเปิ้นฮ้องว่าอัตตา คือความเป๋นตั๋วตนเนี่ย กูใหญ่ กูใหญ่ ใผจะใหญ่เต้ากูบ่ได้นะ กูต้องสำคัญตี้สุดนะ กูเป๋นนายกนะ กูเป๋นป้อละอ่อนนะ ข้าเป๋นแม่มันนะ ข้าเป๋นหัวหน้าครอบครัว แม่ญิงจะต้องมีสิทธิเต้าป้อจายนะ ป้อจายก็บ่ด้อยหน้ากว่าแม่ญิง อย่างเงี้ยเป๋นต้นนะ คนนั้นจะต้องเป๋นอย่างอั้นนี้ จะต้องอย่างอี้นะ เฮาจะต้องยิ่งใหญ่นะ จะต้องทำอย่างนั้นอย่างนี้ โอ้ อันนี้เป๋นตุ๊เจ้านะ ตุ๊เจ้านี่ต้องพิเศษสุดนะ อันอย่างอี้เป๋นต้น อันนี้ก็คือ ถ้าเฮาผ่อตั๋วเก่าเนี่ยเป๋นคนตี้ใหญ่นะ เฮาจะบ่มีพื้นที่ในก๋านอยู่ในสังคมนี้นะ เปิ้นว่าอย่างอั้น ความหมายของเปิ้นก็คือว่า มันจะเยียะหยังบ่ใค่ได้อะ คนนั้นก็จะต้องเป๋นแบบนั้น คนนี้จะต้องหื้อความสำคัญกับเฮาอย่างอี้นะ เฮาเป๋นเจ้านายลูกน้องไหนมันไปต๋ายในเหีย มันยังบ่มาชงกาแฟหื้อข้านะ ว่าอย่างอี้หาเมาะ มันอาจจะไปยุ่งล้างห้องนงห้องน้ำ ไปกวาดเผี้ยวห้องหื้อเฮาก็บ่ฮู้เนาะ เออ โอ้ ข้าเป๋นผู้นำ ข้าเป๋นป้อหลวงบ้าน จะต้องอย่างนั้นอย่างนี้นะ จี้มือใจ๊อย่างเดียว ตั๋วเก่าก็บ่ได้ไปอิหยังเลยนะ มีป้อหลวงบ้านนะ บางคนตี้อาตมาฮู้จักเนี่ย ตี้ผ่านมาอดีต เปิ้นลางเหมือง เปิ้นว่า ป้อหลวงบ้านเปิ้นอู้หื้อฟังประสบก๋ารณ์ เปิ้นว่า พอจะลางเหมืองเมื่อใดเนี่ย ป้อหลวงบ้านลงก่อนเลย เฮ้อ ถามว่าป้อหลวงบ้านเป๋นผู้นำ บ่จ๋ำเป๋นจะต้องไปเยียะอั้นก็ได้ลอ ใจ๊ลูกน้องก็ได้ มุมมองของป้อหลวงบ้านคนนี้เปิ้นบอกว่า เฮาเป๋นผู้นำนะ ถ้าเฮานำเขาเหียก่อนเนี่ย ลูกน้องตึงหมดบ่ลงเนี่ย เขาตึงว่ากั๋นละ เขาตึงเกรงใจ๋ เออ เปิ้นก็ว่าถูกเหมือนกั๋นลอเฮ้ย แต่นะโยม เปิ้นเป๋นผู้นำ ผู้นำบางคนก็ต่างกั๋นไปนะโยม ก็บ่มาเยียะนะ ก็จะจี้มือใจ๊อย่างเดียว อันนั้นก็แล้วแต่เปิ้นจะบริหารก็บ่ว่ากั๋น แต่ผู้นำบางคนเนี่ยคือนำเยียะเลย นำปฏิบัติเลย เยียะได้สักกำก็บ่จ๋ำเป๋นจะต้องเยียะตลอดก็ได้นะ เฮาผ่อลอว่าลงไปแล้วเยียะอั้น จี้บอกเขาทำอย่างนั้นทำอย่างนี้นะ ก๋านบริหารงานมันก็ไปตวยกั๋นลุบลับลุบลับได้นะ คนละไม้ละมือเนี่ย ผู้นำได้อย่างอี้เนี่ยก็ถือว่าบ่ธรรมดาเหมือนกั๋นเนาะ เพราะว่าบ่ได้ผ่อตั๋วเก่าว่าต้องใหญ่นะ ผู้นำจะต้องเป๋นผู้ตี้ทำตั๋วเก่า คนเฮาเนี่ยทำตั๋วเก่าหื้อมันน้อยไว้เหียก่อน หื้อความสำคัญตั๋วเก่าน้อยๆ จะไปหื้อความสำคัญตั๋วเก่านัก ถ้าเฮาหื้อความสำคัญตั๋วเก่านัก เอาตั๋วเก่าเป๋นศูนย์กลาง เฮาก็จะมีแต่ความตุ๊กข์นะ เปิ้นว่าอย่างนั้นเนาะ ข้อตี้แปด เปิ้นว่าฝึกเข้าใจ๋เรื่องของก๋านนินทา อะละวะ เอาแหมละเรื่องเนี้ย นัตถิโลเกอนินทิโต นะ ผู้ไม่ถูกนินทาไม่มีในโลก ความหมายข้อตี้แปดเนี่ยคือ มันเป๋นตุ๊กข์นะโยมเนาะ บ่ว่าใผก็ต๋าม มันสังเกตใจ๋อะ เวลาเล่าขวัญคนอื่นมันม่วน อย่างอาตมาอู้ต๋อนแรก มันม่วนเล่าขวัญคนอื่นนี่นะ อู้ง่ายๆ คือธรรมชาติคนเฮาเนี่ยมันชอบความหายนะของคนอื่นน่ะ คนอื่นมันจะหายนะมอกใดเนี่ย โห ขอหื้อกูได้ว่าเต๊อะ ปะทะม่วนนะ ขนาดคนคนนั้นเป๋นเปื้อนเฮาแต๊ๆ เนี่ย เป๋นป้อเป๋นแม่ยังเล่าอยู่นะเฮาน่ะ คนเป๋นป้อเป๋นแม่ก็เอาลูกไปเล่าอะ แต๊มแต๊โยมว่า อ้อ อาตมาต๊าหื้อเลยอะ อี่ป้ออี่แม่ยังอั้นยังอี้นะ ได้อู้แล้วก็แล้วใจ๋ คือคนเฮามันจะเป๋นธรรมชาติเป๋นเยียะนะ แล้วก๋านเล่ายังบ่ว่าเต้าใด แต่เมื่อใดถูกเล่าขึ้นมาแล้วเนี่ย เปิ้นฮ้องว่ากำนินตาเล่าต้านเนาะ เฮาก็จะปะโถโถโถเป๋นตุ๊กข์ และกำนินตาเหล่านั้นมันอาจจะแต๊ก็ได้ บ่แต๊ก็ได้ เตื้อบางครั้งเนี่ย สิ่งตี้ว่านั้นถ้ามาจากศัตรู๋ คนบ่ถูกกั๋น คนบ่จอบกั๋น กำอู้นั้นก็อาจจะบ่มีความจริงเลยนะ หรือมีความจริงแจ้งจอดแค่น้อยเดียว หรืออาจจะเข้าใจ๋ผิดไป เฮานี่ใค่อธิบายได้ เวลาใผว่าหื้อเฮาเนี่ยบ่ถูกบ่ทอง เป๋นคนอย่างอั้น เป๋นคนอย่างอี้นะ ใค่สอนมอกไม่หื้อกำนะ ใค่อธิบาย ใค่ว่า ใค่บอก แต่ก็เปิ้นบอกไว้ว่าหื้อเฮาเนี่ยเข้าใจ๋ธรรมชาติของก๋านนินทา พุทธเจ้าตรัสว่าก๋านนินทาว่ากล่าวบ่เกิน 7 วัน เดี๋ยวก็ลืมละนะ เดี๋ยวมันก็ไปเอาเรื่องอื่นปู้นเนาะ ว่ามันจะเล่าต่อแต่เป๋นเรื่องอื่นไป คนเฮาถ้ามันเข้าใจ๋ในเรื่องของธรรมชาติของก๋านเล่าขวัญนะ บ่ว่าจะอย่างใดก็ต๋ามแต่ ถ้าเป๋นสิ่งตี้ถูกเล่าแล้ว เรื่องนั้นมันเป๋นเรื่องบ่แต๊ แต่ก่อนเฮาเนี่ยปะทดต่ำบ้านปู้นนะ ไปด่าหัวใผคนนั้นคนนี้ มันบ่แต๊ เรื่องบ่ใจ้เนี่ย เอาใส่หัวมันอี้นะ แล้วบางเตื้อก็เป๋นอย่างใดก็ต๋าม บางเตื้อก็เป๋นเรื่องแต๊ ก็พิจารณาตั๋วเก่าเหียนะ เฮาบ่ต้องไปฟูมฟายไปเดือดร้อน กำบ่แต๊ก็ป่อยมันไป วันเวลาจะเป๋นเครื่องพิสูจน์ สิ่งใดตี้มันแต๊ มันบ่ถูกบ่ทอง อ๋อ เขาว่ามา เฮาก็ฟังไว้ ปรับปรุงตั๋วเก่าเหีย คนเฮาเนี่ยถ้าเข้าใจ๋เรื่องนินทาอย่างอี้แล้วเนี่ย เฮาก็จะอยู่เหนือความตุ๊กข์ใจ๋ เฮาจะมีความสุข และสุดท้ายข้อตี้เก้า เปิ้นว่าฝึกหื้อเฮาเนี่ยเป๋นคนเสียสละ ยอมเสียเปรียบคนอื่นเหียพ่อง ธรรมชาติคนเฮามันบ่ยอมอะ บ่ยอมใผอะ หื้อมันฮู้เหียพ่องว่าใผเป๋นใผ กั๋วเขาหยัง หยอกหน้าเขาลอนะ กั๋วเขาหยังว่ามันไปเลย หื้อมันฮู้ว่าใผเป๋นใผ แน่ ก๋ายเป๋นอย่างอั้น คนเฮานี่จะต้องฮู้จักเสียเปรียบบางครั้งเหียพ่อง เถียงกั๋นไปเถียงกั๋นมา ป้อเถียงลูก แม่เถียงลูกสาวนะ เปื้อนเถียงเปื้อน มีแต่กำว่าหายนะและเจ็บช้ำน้ำใจ๋หื้อกั๋น คนเฮาบางครั้งเนี่ยต้องยอมเหียพ่อง ยอมเปื้อตี้จะก้าวไปตังหน้า ยอมเปื้อตี้จะหื้อมิตร หื้อความสัมพันธ์ตี้ดีเนี่ย มันอยู่ตวยกั๋นได้ คงทนต่อกั๋นได้ บ่อย่างอั้นแล้ว อย่างยกตั๋วอย่างสามีภรรยา ต่างคนต่างบ่ยอมกั๋น ฝ่ายป้อจายเป๋นไฟ แม่ญิงเนี่ยเป๋นน้ำมัน ก็เนี่ยมันไปติ๊กๆ อะ ฝ่ายแม่ญิงก๋ายเป๋นน้ำเหีย เย็นเหีย มันก็ดีละ ว่าไปจ้างมันเต๊อะ ป้อมันว่าไปเดี๋ยวมันก็ดีนะ มันก็หายโขด มันก็ดีอะนะ เดี๋ยวก็มาง้อละ อย่า ฝ่ายแม่ญิงจมแป๊บแป๊บแป๊บเดือดอยู่หั้นนะ ป้อจายก็เอาหลัว เอาน้ำมัน เอาแก๊สเข้าไปพ่น กำเดียวก็เป๋นเรื่องเป๋นราวกั๋น เปิ้นเลยบอกว่า ผัวเป๋นไฟหื้อเมียเป๋นน้ำนะ เพราะฉะนั้นคนเฮานี่มันก็ต้องแปลงใจ๋หากั๋น แล้วก็พยายามตี้จะเสียสละเหียพ่องนะ จะไปกึ๊ดว่าเฮาต้องเยียะก๋านงกๆ คนอื่นเอาความดีไปหื้อหมด ทำไปเต๊อะนะ ใผบ่หัน เตวบุตรเตวดาก็หัน เตวบุตรเตวดาบ่หัน ตั๋วเฮาก็หัน ผลกรรมความดีเฮาก็ได้เองคนเดียวเนาะ อ่ะ ศรัทธาญาติโยม วันนี้ได้อู้กั๋นยาวปอสมควร โทรเข้ามาตั๊กตายกั๋นได้เนาะ ตี้หมายเลขโทรศัพท์ 0966806683 0966806683 ฟังอยู่ตี้ไหนตังใด วันนี้ฟังแล้วเป๋นอย่างใดพ่อง เจริญปอน โทรกั๋นเข้ามาได้ ญาติโยมตังหลาย จงจ๋ำไว้ว่าคนเฮาบ่มีอะหยังสมบูรณ์แบบเนาะ ตั๋วเฮาเนี่ยยังบ่สมบูรณ์แบบ ทำได้บ่เหมือนใจ๋คนอื่นนะ คนอื่นจะเยียะหยังแล้วบ่ถูกใจ๋เฮาพ่อง มันก็เป๋นธรรมดา เปิ้นว่าหื้อทำใจ๋เนาะ หื้อเข้าใจ๋ธรรมชาติ แล้วเฮาจะบ่เป๋นตุ๊กข์ 0193 เจริญปอนโยม นมัสการเจ้าพระอาจารย์ สบายดี โยมฟังอยู่ ฟังอยู่เนาะ อยู่ตี้ไหนเนี่ย อยู่วัดข้างน้ำเจ้า อ๋อ วัดข้างน้ำ โอ้ อยู่ตังใด เดี๋ยวนี้มันอย่ามาก้องเสียงดังได้ ก้องมาอยู่ในห้องน้ำเจ้า อยู่ในห้องน้ำ ทำธุระส่วนตั๋ว ส่วยหน้าส่วยต๋า ใจ้ค่ะ จะไปใส่บาตรเจ้า เจ้าวันนี้ ดีละ อนุโมทนาบุญแต๊ๆ แม่น สร้างบุญกุศล วัดตี้อาตมานี่ก็ วันนี้ก็ตานต้นเงินกั๋น ตานต้นเงินว่า ขอโทษ ตานสัง ตานสังในยุคเศรษฐกิจเอกอะ ทำต๋ามเจตนาเนาะ เอาบุญ คือเอาบุญกุศลกั๋น ก่ำลังจะตานวันนี้โยม ทำบุญกั๋นเอกอะ เอาญาติ โยมว่าเมื่อใดโควิดมันจะนั่นดีแล้วจะไปทำบุญวัดอันอาจารย์ตรงนี้ โอ้ สาธุ อนุโมทนา เอาช่วงเวลาตี้สะดวกนะโยม นะ ส่ง โยมรออันนี้มันซา คือ แม่น เปิ้นว่าอี้ว่าคุณโยม เปิ้นว่าไอ้โควิดเนี่ยมันบ่หายไปจากเฮา แต่ว่าถ้าเฮาได้ฮับวัคซีนแล้วเนี่ย เปิ้นการันตีว่าคนเฮาจะบ่ต๋ายอี้นะ แต่ติดเจื้อได้ แต่ว่ามันก็จะเหมือนกับเฮาติดแล้วเฮาก็อาจจะเป๋นไข้เป๋นนั่นเป๋นนี่ แล้วก็บ่เมินบ่นานบ่กี่วันมันก็หายไป เหมือนเฮาเป๋นไข้หวัดอย่างเงี้ย เออ เจ้า เฮามีภูมิคุ้มกั๋น ฉะนั้นก็รอหื้อได้ฮับวัคซีนกั๋น เป๋นแต๊เป๋นว่าเป๋นหมดเหียก่อนเนาะ เฮาก็ไปมาหาแว่กั๋นสบายนะโยมเนาะ ค่ะ เจ้า เจ้า นมัสการเจ้า เจริญปอน พระอาจารย์ สาธุ เจ้า อยู่ดีมีสุข เจ้า เจ้า สาธุ สาธุ อันนี้ก็จะมาปู๋จาเสียงในก๋านทำบุญสร้างกุศล เปิ้นตั้งใจ๋ไว้แล้วเนาะ ข้างน้ำ มีโอกาสได้มาปะพระอาจารย์ตวย เอ้นะ เปิ้นว่า อันนี้ก็ต๋ามกุศลเจตนาของญาติโยมสะดวกเนาะ 9948 เจริญปอนโยม ฮัลโหล กราบไหว้สาพระอาจารย์เจ้า เออ ปี้น้องศรัทธาตังป่าเส้า เจ้า อย่างใด วันนี้ฝนตกเจ้าพระอาจารย์ ฝนตก ตกตั้งแต่วาละเจ้า แม่นเหมือนกั๋นเลย เจ้า อากาศ วันนี้ อากาศเย็นสบายอยู่เจ้า วันนี้เจ้า จะว่าใดก็ตะเกียบ พระอาจารย์ วันนี้นะ กู้คน คนทุกคนน่ะ ยึดตั๋วเก่าเป๋นหลักอยู่จ้ะ บางคนว่า เออ ตั๋วเก่าใหญ่ ใหญ่ขนาดอะ ใผว่าหยังก็ตึงฟังจ้ะ คือเอาตั๋วเก่าเป๋นผม่านเนาะ เจ้า แต่ทุกอย่าง ทุกสิ่งทุกอย่างมันก็บ่ใจ้เตี้ยงแต๊แน่นอน ทุกอย่างที่เกิดขึ้นตั้งอยู่และก็ดับไปเป็นธรรมดาเจ้า ใจ้ ถูกต้องเลย แม้แต่ตั๋วเฮานี่ก็ยังต้องดับ ต้องสลายไปเนาะ ต๋ามธรรมจาติ เจ้า ต้องต๋ายไป เพราะฉะนั้นเรื่องยศ เจ้า เรื่องตำแหน่ง เรื่องความใหญ่ต่างๆ นะ มันเป๋นเพียงแค่สมมุติของจาวโลกนะ เจ้า นี่แหละเปิ้นฮ้องว่า อันนี้โยมตี้เปิ้นฮ้องว่าอัตตา คือความเป๋นตั๋วตนเนี่ย ความยึดอัตตาตั๋วตนเนี่ย มันก็เลยทำหื้อคนเฮาต้องเวียนว่ายต๋ายเกิด แต่ถ้าเมื่อใดเฮามองตั๋วเก่าว่าบ่มี มันเป๋นไปต๋ามเหตุต๋ามปัจจัยมันนะ คืนสู่ธรรมจาติ ทุกอย่างมันก็บ่มีหยังแห่งความตุ๊กข์ละ ตี้สุดแห่งตุ๊กข์ละ อนุโมทนาบุญตี้โทรมาเน่อ สาธุ กราบไหว้สาเจ้า เจริญปอน อันนี้ก็ 0966806683 นะ 0966806683 โทรกั๋นเข้ามาได้เนาะ 3956 เจริญปอนโยม เจ้า นมัสการเจ้า ได้วันนี้ เจ้า โยม ก็เหมือนพี่พรว่าตะกี้นะ ตะกี้ได้ยินเสียงพี่พรอยู่ ป่าเส้าอะ เจ้า ต๋ามเหตุต๋ามปัจจัยเนาะโยมเนาะ คนเฮาก็เป๋นไปต๋ามนั้นกั๋นกู้คน บางคนก็หวงตำแหน่งแล้วบ่ยอมลงสักเตื้ออะ ก็กอดหัวคนอยู่นะ ยึดติดอยู่นั่นแหละเนาะ เปิ้นก็พอความยึดติดมีตี้ไหนมันก็เป๋นตุ๊กข์ตี้หั้น เปิ้นว่าแต๊ เออ แม่นละ เหมือนอาจ๋ารย์ว่าตะกี้นะ แล้วก็บางคนนี่ก็อยากมีหน้ามีต๋าไปกู้ยืมเปิ้นมา ก็เป๋นตุ๊กข์ แม่น คือเฮา อยาก มันก็ต้องไปยืมเปิ้นมาเนาะ ใจ้ คือเฮาต้องเข้าใจ๋ว่าก๋านตี้เปิ้นไปทำอย่างอั้นก็เพราะว่าสังคมเฮาหื้อก้าเนาะโยมเนาะ หื้อก้าว่าบ่มีหนี้ก็บ่มีหน้า อี้นะ ประมาณนี้นะ ตุ๊กข์อะหยัง ตุ๊กข์บ่ได้แต่งได้ย่อง ปี้น้องจั้งผมาดดูแควนน่ะ อย่างเปิ้นว่านั่นน่ะ มันก็เลยก๋ายเป๋นก้านิยมตี้คนเฮาหื้อก้านิยมแห่งความร่ำรวย ความสบายกั๋นไป โดยตี้เฮาลืมพื้นฐานว่าสิ่งตี้เฮาควรจะยกย่องตี้สุดคือจิตใจ๋ จิตใจ๋ตี้งดงามและดีงามนั่นเองเนาะ เจ้า อนุโมทนา เจ้า ขอบคุณจ๊าดนักเน่อโยมเน่อ เจ้า เจ้า นมัสการเจ้า สาธุ สาธุ อันนี้ก็ขออนุโมทนา โทรเข้ามาแล้วบ่ได้ฮับสาย ต้องขออภัย โทรเข้ามากั๋นใหม่ 0966806683 เนาะ ฟังอยู่ตังใดตี้ไหนก็เป๋นตี้น่าอนุโมทนากับกุศลผลบุญตี้ญาติโยมได้ตั้งใจ๋ในก๋านโทรเข้ามาทุกๆ สายนะ 7909 เจริญปอนโยม ไหว้สาเจ้าต้าน วัดเกตการามก่อเนี่ย เจ้า ฟังตั้งแต่เจ๊าละเจ้า กะ ฟังตั้งเมื่อเจ๊าละเนาะ เออ อา ดีตมันผ่านไปเนาะ ปัจจุบันนี่ก็อยู่อย่างอดกลั้นน่ะเจ้า อยู่อย่างเดียว ก็ต้องพยายามที่สุดอะ พยายามตี้บ่หื้อมันมีตุ๊กข์อย่างนั้นน่ะเจ้า คือก๋านมองหันธรรมชาติโยม คือ เจ้า ความตุ๊กข์เนี่ยมันเป๋นภัยตี้พุทธเจ้าบอกว่ามันเกิดขึ้นกับเฮาทุกๆ อย่าง เจ้า เนาะ ขอหื้อว่าใจ๋เฮาฮ่ม ใจ๋เฮาเย็นนะ ก็ทำหื้อเฮานั้นคลายจากความตุ๊กข์ลงไปได้นักเลยทีเดียวเนาะ เจ้า มีความสำคัญกับจิตใจ๋หื้อนักๆ เปิ้นว่า เจ้า แล้วอยู่ตางปู๊นฝนตกก่อโยม ตกก่อเจ้า ตก วันนี้ก็ตก แต่คืนนี้ก็ตก คืนฮุ่งอะเจ้า ดีละ มันก็จะได้เย็นสบายพ่องว่าอย่างนั้นเนาะ เจ้า ดีหน่อยจะได้เปิดพัดลมเจ้า ดีละ ขอบคุณเจ้านักเน่อตี้โทรมาเนาะ ไหว้สาเจ้า สาธุ โมทนา ไหว้ใจ๋ต้านนั้นเจ้า ฮะ 9200 เจริญปอนโยม ไหว้สาพระอาจารย์ โทรจากไหนโยม บ้านเหล่าสันปิงเจ้า บ้านเหล่าสันปิง โอ้ ดีละตี้ได้โทรเข้ามา วันนี้ฟังรายก๋านตั้งเจ๊าเลยเนาะ ก็ว่าก็หามาฟังนี้ ฟังเมื่อ 5 โมงเจ้า อ๋อ ตั้ง 5 โมงแล้วเนาะ ฟังรายก๋านแล้วก็ได้แนวคิดอย่างหลายๆ อย่างเนาะ อยากจะว่าเปิ้นมาเล่านี่นะ เปิ้นเล่าหื้อฟัง เฮาก็อื้อๆ ๆ อาจารย์ ฮับฟังไว้เหีย ก็ตาอั้น ฟังไปก็ผ่านไป บางทีความจริงบางอย่างเนี่ย ถ้าเป๋นธรรมะเนี่ยมาอู้เนี่ย มันโดนใจ๋นะ มันใจ้นะ แต่ว่ามันอยู่ตี้เฮาว่า เฮาจะฮับได้แค่ไหนกั๋นนะ มันเป๋นธรรมชาติของคนเฮาอะ มีกั๋นทุกคนน่ะ พุทธเจ้าเปิ้นตรัสรู้แล้วเปิ้นฮู้ว่าสิ่งนี้เป๋นอี้ สิ่งนี้เป๋นอี้นะ เพียงแต่ว่าฮู้แล้วก็เข้าใจ๋ธรรมชาติมันเหีย คนนั้นเป๋นคนขี้ว่า คนนั้นมันเป๋นคนขี้เหล้า คนนั้นมันเป๋นคนอย่างอั้นอย่างอี้นะ หื้อเฮาเข้าใจ๋ในชีวิตของเขา แล้วก็ปลงวางลง สิ่งตี้เฮาเตื๋อนเขาได้ก็เตื๋อน เตื๋อนเขาบ่ได้ก็กรรมใผกรรมมันไป ตี้สำคัญก็เตื๋อนใจ๋ตั๋วเก่าจะดีตี้สุด เปิ้นว่าเนาะ อนุโมทนาตี้โทรมานะยายเน่อ นะ เปิ้นเล่าเฮาเนาะ ฮะ เปิ้นเล่าเฮาก็ว่า เจ้ามันเต๊อะ เฮาก็ว่า นั่นน่ะ ดีละ ดีกว่าเฮาจะไป เปิ้นฮ้องว่ายิ่งไปเบียดเบียนกั๋นเนาะ ไปตอบไปโต้นะ เฮาก็อู้หื้อเขาเข้าใจ๋ดีๆ ถ้ามีโอกาสอู้ แต่ถ้าอู้แล้วบ่ได้ฟังบ่หยังก็ อันนั้นก็เฮาก็ถือว่าเป๋นเรื่องตี้เหนือวิสัย เฮาก็ปลงวางเหีย เอ้า หลุดไปหั้นละ 2995 อ้าว เจริญปอน นมัสก๋านเจ้า จากตี้ไหน บ่อสร้างเจ้า บ่อสร้างก๋างจ้อง เจ้า บ่อสร้างก๋างจ้อง คนเดิมนั่นน่ะ แล้วมันเมินแล้วบ่ได้โทรหาต้าน นั่นกะ ก็ว่า เอ๊ะ เปิ้นหายไปตางใดจั่น ไปไหนก็ฟังอยู่ แต่บัดนี้โทรมันบ่ค่อยติดอะ อ๋อ โทรบ่ค่อยติด บ่ตันนี่เนาะ เจ้า มันตั้งแต่โควิดนี่ก็บ่ได้ออกบ้านไปไหน อ๋อ บ่ใจ้ว่าอันตั้งแต่โควิดเนี่ยโทรบ่ติดกู้เตื้อ บ่ใจ้เนาะ บ่ใจ้ แล้วต้านฉีดยายังเจ้า ฮะ อะหยังก่อ ฉีดยายังอะ ฉีดยาโควิดอะ อ๋อ ยัง ยังโยม คืออาตมาก็ถามเหมือนกั๋นนะ ถามคุณหมอเปิ้นไป เปิ้นก็บอกว่า โอ้ คุณหนุ่มนี่ยังบ่ได้เตื้อ เปิ้นว่าเปิ้นหื้อกับคนเฒ่าคนแก่และกลุ่มเสี่ยง กลุ่มเสี่ยงอย่างหมอ อย่าง อสม. หรือว่าบุคคลตี้เปิ้นมีความเสี่ยงต่อก๋านจะติดเจื้ออย่างเงี้ย เพราะฉะนั้นคนหนุ่มนี่ก็ยังต้องได้ต๋อนต๊ายๆ และอาตมาก็มากึ๊ดใจ๋ว่า เอ๊ะ ไอ้ความเสี่ยงของตุ๊หลวงเจ้าอาวาสนี่ก็บ่ใจ้ว่าบ่ปะคนใดเนาะ ตุ๊เจ้าเฮานี่ก็ปะคนหลายเหมือนกั๋นใดเนาะ และตี้สำคัญนี่เฮาบ่ฮู้ว่าใผเป๋นใผ แต่มาตาน มากิ๋นมาตานเนี่ย เฮาก็ต้องต้อนฮับหมด จะบอกว่า ห้ามเข้าวัดมาเน่อ โควิดบ่ดีมา เฮาก็ว่าบ่ได้นะ เปิ้นตั้งใจ๋มาตานเนี่ย ก็ต้อนฮับแขก เตื้อก็ขี้เหล้าก็ยังต้องต้อนฮับนะโยม เนี่ย มันต้องเมตต๋า ต๋นเมตต๋าตุ๊เจ้ามันก็จะเป๋นอี้ ฉะนั้นก็เรื่องของก๋านฉีดวัคซีนนี่ก็ ถ้าเฮาเป๋นคนหนุ่มเนี่ย เปิ้นก็บอกว่าต้องเป๋นไปต๋ามลำดับขั้นต๋อนก่อน เอ๊ะกะ ว่าเปิ้นต้องหื้อผู้สูงวัย กลุ่มเสี่ยงอย่างหมู่นี้ก่อนเนาะ แล้วโยมได้ฮับเข็ม ได้ฮับหรือยังวัคซีนน่ะ ฮับเข็มเดียวอยู่ อ๋อ เข็มเดียวอยู่ เป๋นใดพ่องอาก๋าน มันเป๋นอย่างหยังเจ้า เป๋นอย่าง ก็มีสบายสบายเนี่ย สบายสบาย บ่มีเจ็บ มีปวด บ่มีเมื่อย มีไข้ บ่มีฮาก บ่มีเมาหัวเนาะ บ่มีเจ้า กิ๋นข้าวลำน้ำลง กิ๋นข้าว เข้าลำนั้น ดีละ อยู่ดีมีสุข เออ มันป้องกั๋นตั๋วเฮา เฮาไปไหนเปิ้นก็บ่ว่า มันนี่เฮาเนี่ย จ้ะ เปิ้นบอกว่าอี้โยม ว่าฉีดไปเต๊อะ นี่นะ บ่ว่าจะยี่ห้ออะหยังเนี่ย อย่างน้อยเฮามีภูมิคุ้มกั๋นไว้ก่อน พอสองเข็มนี่นะ ถ้าเลยสองเข็ม สองเข็มนี่มันจะอยู่ประมาณ ได้ประมาณ 6 เดือนเถิง 1 ปี๋ ช่วงเนี้ย เปิ้นก็หื้อเฮาไปฉีดซ้ำกระตุ้น เฮาอาจจะบ่ใจ๊ยี่ห้อเดิม เฮาอาจจะใจ๊ยี่ห้อตี้เฮาอันใค่ได้นะนี่นะ ถ้ามันเข้ามาช่วงนั้นเนี่ย เฮาก็ฉีดเพิ่มเติมได้แค่เข็มเดียวเนี่ย ก็กั๋นไปแหมเป๋นปี๋ๆ ไป เออ อย่างอี้ก็ดีเหมือนกั๋น ดีกว่าเฮาบ่มีภูมิแล้วเฮาไปติดเจื้อได้โยมได้ มันลำบากเนาะ เออ น่ะ ป้องกั๋นยากอะ แม่น ป้องกั๋นไว้ก่อนนะเจ้า เนาะ ลำบากก๋านนะเจ้า โชคดีเน่อ อยู่ดีมีสุขเน่อ สาธุ เจ้า บอกบ่เป๋นหยังเน่อ สาธุ อนุโมทนาตวย คุณโยมเปิ้นเนาะ โทรเข้ามาได้ 0966806683 นะฮะ 0966806683 อันนี้ก็เป๋นได้อู้ได้จ๋าได้ตั๊กตายกั๋นเนาะ สัปดาห์นึ่งก็มีเตื้อนึ่งตี้ได้ปะกั๋น ก็ถือว่าวันนี้ก็ได้มานั่งมาอู้มาจ๋า มาบรรยายหื้อญาติโยมได้ฟัง นะ ก็มีความปีติยินดีปรีดิ์เปรมใจ๋ คือคนเฮาถ้ามีความหันตั๋วเก่านะ บ่เป๋นอัตตาตั๋วตนแล้วเนี่ย ทุกๆ สิ่งทุกอย่างแล้วมันจะคลายจากความตุ๊กข์หมด เพราะว่าคนเฮามันมองตั๋วเก่าว่าเป๋นอัตตา อัตตาคือความเป๋นตั๋วตนเนี่ยนะ มีตั๋วมีตน อันนี้ของเฮา นี่เฮา นี่เป๋นตั๋วตนของเฮา ความตุ๊กข์มันก็จะเป๋นตุ๊กข์ แต่เมื่อใดบอกว่าบ่ใจ้เฮา บ่ใจ้ตั๋วตนของเฮา ตี้มีอยู่เนี่ย มันก็เป๋นเครื่อง เพียงแค่เครื่องประกอบขึ้นมา เหมือนกับรถยนต์นั่นน่ะ ญาติโยม ถ้าเวลาเฮาหันเนี่ย อันนี้รถอะหยังอะ โอ้ อันนี้รถเป๋นกั๋นปุ้นน่ะ ถ้าเฮาไปบอกว่า บ่มีลอรถอะ มันบ่ใจ้มีอะ ก็นี่ลอรถอะ บ่มีได้อย่างใด นี่นะ เออ เขาอู้ก็ถูกของเขาอะ แต่ถ้าบอกเลิกไปแหม ถามเลิกไปแหม แล้วส่วนไหนมันเป๋นรถอะโยม เฮาก็ไปเจี้ย อันนี้พวงมาลัยอย่างเดียวก็เป๋นรถอะ บ่ใจ้ลอ นะ แว่นรถอย่างเดียว แม่นก่อ บ่ใจ้ ตั๋วถังอย่างเดียวแม่นก่อ ก็บ่ใจ้ หัวเตียนอย่างเดียวแม่นก่อ ก็บ่ใจ้ นะ เบาะนั่งอย่างเดียวแม่นก่อ บ่ใจ้ กระบะอย่างเดียวแม่นก่อ ก็บ่ใจ้ แล้วอะหยังเป๋นรถอะ เอากู้อย่างเนี่ยมารวมกั๋นตึงหมดน่ะ เปิ้นฮ้องว่ารถนี่นะ เออ เปิ้นฮ้องว่ารถน่ะ เออ ก็เหมือนกั๋นนั่นเนาะ ถ้าเวลาเฮาเอามารวมกั๋นแล้วมันเป๋นรถ เวลาเฮาไปชำแหละนะ เปิ้นฮ้องว่าชำแหละ ไปเตนั่นเนาะ เนาะ เตออกเป๋นอย่างเป๋นอย่างวางไว้ ก็บ่สามารถจะฮ้องว่ารถได้ เพราะมันบ่สมบูรณ์ คงเป๋นเพียงแค่ส่วนประกอบของรถบ่ได้ ข้อนี้ฉันใดญาติโยม ก็เหมือนกับคนเฮาคนนึ่งเนี่ย มันมีห้าสิ่งอยู่รวมกั๋น เปิ้นฮ้องรูป เวทนา สัญญา สังขาร วิญญาณ รวมมาเป๋นตั๋วเฮาเนี่ยนะ เป๋นความฮู้สึกนึกคิด เป๋นร่างกาย ย่อลงมาสองอย่างคือร่างกายกับจิตใจ๋ เฮาก็หลงว่ากายนี่เป๋นตั๋วเฮา ใจ๋เป๋นตั๋วเฮา ยึดมั่นถือมั่น ใผมาด่าเฮาก็บ่ได้ ว่าก็บ่ได้นะ ยึดมั่นถือมั่นนักเข้า เฮาก็เป๋นตุ๊กข์ สุดท้ายพอต๋ายไปแล้วก็ไปต๋ามสภาพธรรมจาติ คืนความเป๋นธรรมจาติไปนะ ลมหายใจ๋เสี้ยงก็หมดไปเหียแล้ว เลือดก็บ่ไหลเวียนนะ ธาตุลมในยามตี้มีชีวิตอยู่ เวลาอุ้มเนี่ย อุ้มได้นะ ปอนัก แต่พอต๋ายไปแล้วเนี่ย ธาตุลมมันหายนะ ธาตุลมมันสลายไป อุ้มโปดเท่านักแต๊นักว่า เพราะยังก้อนหินก้อนบ่เล็กบ่เล่นนี่นะ นี่เพราะว่าธาตุลมนะ บ่มีแล้วนะ ต๋ายไปก็ไปต๋ามธรรมจาติเหล่านั้น เสื่อมสลายไป แม้แต่จิตใจ๋ก็เกิดดับ เกิดดับไปนะ ก็บ่มีอันไหนตี้จะเตี้ยงแต๊แน่นอน ถ้ามันมีเจื้อก็ส่งไปหื้อกับแหมดวงจิตแหมดวงนึ่งตี้เกิดใหม่ ก็เป๋นเจื้อตี้จะต้องไปเกิดนะ เจื้อนั้นก็คือกิเลสอาสวะวิบากกรรมตี้เฮาได้เยียะได้ทำ เมื่อใดตัดวิบากกรรมเหล่านี้ ตัดกรรมวิบากกิเลสได้ ก็เมื่อนั้นก็ป๊นวัฏฏะสงสาร เถิงมรรคผลนิพพานนะ โดยก๋านตี้เฮาบ่ยึดมั่นถือมั่นตนตั๋วว่าเป๋นตั๋วเฮา แม่นโดยธรรมจาติเนาะ เฮาก็ยังอยู่บนโลกใบนี้อยู่ ยังมีความยึดมั่นถือมั่น เพราะว่าเฮาอยู่กับสิ่งเหล่านี้มาหลายภพหลายจาติ เมินนานละ แต่ถ้าเฮาบ่ฝึกนะ บ่ฝึกตี้จะคลายความตุ๊กข์ บ่ฝึกตี้จะคลายความยึดมั่นถือมั่น ชีวิตของเฮาคงจะหาความสุขบ่ได้แน่นอน ทิ้งท้ายหื้อญาติโยมได้กึ๊ดกั๋นไว้ เต ที่สุดแล้วก็ขออนุโมทนาขอบคุณหื้อทุกๆ ท่านได้เจริญด้วยอายุ วรรณะ สุขะ พละ มีความสุขความเจริญเหมือนกั๋นทุกท่านทุกคนด้วยเทอญ เจริญปอน ท่าน